وقال قد ابتدأ بأقواله فلآله الطائفة النجارية، وما كسى فيهم شعرا سقيما يعانون سقما وشكوى. ولما تم من أمره صلى الله عليه وسلم على رأسه تسعة أشهر قمرية، وآن للزمان أن ينجلي عنه الصدى، حضرت أمه ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية، ومزق المقعد، فولدته صلى الله عليه وسلم. ও দয়াল নবী, উম্মতরা বাংলার জমিনে সালাম দে আপনার চরণে। দেখা দাও একবার আসিয়া, বেফানা উম্মত জানিয়া। অসুবিধা নাই। এবং ربنا تقبل منا إنك أنت السميع العليم التواب الرحيم. اللهم لا تقتلنا بغضبك ولا تهلكنا بغضبك وعافنا قبل ذلك. اللهم اجعلنا عافيا ورزقا واسعا وحلالا طيبا وشفاء من كل داء. اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيء الأسقام. আয় আল্লাহ, পবিত্র জুম্মার দিন, পবিত্র জুম্মার নামাজ পড়িয়া তুমার মকবুল বান্দা অকলরে লইয়া তুমার হাবিবর শানো দুরূদ শরীফ পড়িয়া মিলাদ করিয়া ভিখারি বেশে ভিক্ষা। ও আল্লাহ, আমরার জীবনে কুনু সামানা জোগাড় করতাম পারছি না। আল্লাহ, তুমার হাবিবর দুরূদ শরীফর খাতির মানে আমরার ই দোয়াখানরে তুমি কবুল করো। আয় আল্লাহ, খাস করি আল্লাহ, সিলেটর মন্ত্রী, পররাষ্ট্রমন্ত্রী আব্দুল মুনাফ, আল্লাহ, সামনে রাখিয়া আমি সুস্থতা এনায়েত করো। আয় আল্লাহ, বিশেষ করি ই মাহফিলর আল্লাহ, যত মকবুল বান্দা অকল হাজির অইছইন, আল্লাহ, তারার ই হাজির হওয়ারে তুমি কবুল ফরমাও। আল্লাহ, জুম্মার দিনর খাতিরে আমরার হাজিরানে মসজিদর যে ভাই বিরাদর অকল যে যে দেশর মাঝে আছইন, তামামরে ই করোনা বেমার তুমি হেফাজত করো। আয় আল্লাহ, লন্ডনর মাটি, সৌদি আরব, আমেরিকা, দুবাই, বিভিন্ন দেশো আল্লাহ, তুমার বান্দা অকল, আমরার বাচ্চা কাচ্চা অকলরে ই বেমার তনে তুমি হেফাজত করো। আল্লাহ, ও বিশ্বর মানুষ অকলরে তুমি ই বেমার খান তনে তুমি হেফাজত করো। আয় আল্লাহ, ইউনিয়নর পক্ষ তনে আল্লাহ, ই দোয়ার মাহফিলরে তুমি কবুল ফরমাও। আয় আল্লাহ, চেয়ারম্যান সাবর ই আবেদন খানরে তুমি কবুল ফরমাও। আয় আল্লাহ, এর খাতির খানে আল্লাহ, তামাম মুমিন মুসলমান অকলরে মাফ করি দেও। বিশেষ করি ইউনিয়নর মানুষরে আল্লাহ তুমি মাফ করি দেও। আয় আল্লাহ, ইউনিয়নর মাঝে তুমার রহমত আর বরকত আর রহম তুমি ফরমাও। আয় আল্লাহ, বারবার দরখাস্ত করলাম, আল্লাহ, আমার লাখান জমিনর মাঝে, ই জমাতর মাঝে অসংখ্য মায়ার বান্দা অকল আছইন, আল্লাহ, তারার খাতির খানে আমরার দোয়া খানরে কবুল করো। আল্লাহ, আমরার এই সমস্ত বেমার দিয়া আমরার ইমানরে তুমি হালাক করিও না। سبحان ربك رب العزة عما يصفون، ورب العالمين. দেখি, জানো, কোন সময় আইলে? হ্যাঁ, দুই এক নম্বর আয়, দেখি ভাই, মনে। ভালা আছো নি? নীল হোসেন তো। ও, আমি কইয়া দিলাম। ওই রন ভাই, আমরা অত বড় মানুষ, মশা দিলা উড়ে না। মেহমান যারা আছেন, বউকা। ভালা মানুষ। প্রিয় দর্শক, মাননীয় রাষ্ট্রমন্ত্রীর সুস্বাস্থ্য কামনা করে সিলেট সদর উপজেলার 7 নং মগলাগাঁও ইউনিয়ন জুমার নামাজের পরেই কিন্তু মিলাদ মাহফিল অনুষ্ঠিত হয়েছে এবং এখন শিন্নি বিতরণ করা হচ্ছে। কিতা বে? লইলাও তোমরা? আপনারা দেখছেন সিলেট 7 নং মগলাগাঁও ইউনিয়ন। মাননীয় সিলেটের পররাষ্ট্রমন্ত্রী করোনায় আক্রান্ত, ওনার জন্য সুস্থতা কামনা করে দোয়া মাহফিল। এখানে 7 নং মগলাগাঁও ইউনিয়ন পরিষদ, সিলেট। না, তুমি কইও না, তুমি খালি হুনিও। আমি কই না। না, আমি না। যেখানে পাই তা তুলিয়া ধরি এবং তুলার চেষ্টা করি। মনে হইল দুঃখের বিষয় এখানো। অতুল বে তাতিল। কষ্ট করছো ভাই, তোমার কষ্ট বুঝতে পারছো না। হানিটা ছাড়ে না, হানিটা ছাড়ে না। হয়, হয়। হয়, যাই হোক, প্রিয় দর্শক, আমরা শেষ করে দিচ্ছি। সবাই ভালো থাকুন, সুস্থ থাকুন, নিরাপদে থাকুন, নিরাপদ রাখুন এবং সবাই দোয়া করুন মাননীয় পররাষ্ট্রমন্ত্রী যেন তাড়াতাড়ি সুস্থ হয়ে ওঠেন, সেই প্রত্যাশা আশা রেখে বিদায় নিচ্ছি। আল্লাহ হাফেজ। আচ্ছা, আচ্ছা। ভালো হয়।